Audio Jungle. ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అమృత ట్రెండ్స్ అండి. ఈరోజు వీడియో ఏంటంటే మెట్రో పైన ఈ మధ్య చాలా షాప్స్ అయితే ఓపెన్ చేశారు. బట్ ఆ షాప్స్లో అయితే చాలా వెరైటీస్ ఉన్నాయండి. ఇక్కడ మెయిన్ ఏంటంటే ఇలాంటి స్టైల్లో మనకి ఎక్కువ శిల్పారామంలోనే దొరుకుతాయి కదా. బట్ ఇప్పుడు ఇక్కడైతే ఇలా మెట్రో పైన షాప్స్ ఓపెన్ చేశారు కదా, అక్కడ కూడా ఉన్నాయన్నమాట. మీకు ఒకవేళ ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కంపల్సరీ ట్రై చేయండి. ఇలా థ్రెడ్ వర్క్తో చాలా హైలైట్ అవుతున్నాయి. ఇప్పుడు చాలామంది ఎక్కువ యూజ్ చేస్తున్నారు, అడుగుతున్నారు కూడా. అలాంటి టాప్స్ ఉంటే చేయండి అక్క అని. దీంట్లో కలర్స్ కూడా చాలా ఉన్నాయండి, నేను చూపిస్తాను మీకు. వీడియో లాస్ట్ వరకు చూడండి. ఇక్కడ వచ్చి పైన మెట్రో పైన మీకు ఇలా షాప్స్ ఓపెన్ చేశారు కొన్ని. ఇక్కడ చున్నీస్ కానీ, నైటీస్ కానీ, నైట్ ట్రాక్స్ కానీ, ఇంకా డ్రెస్ టాప్స్ కానీ, డ్రెస్సెస్ లాంగ్ డ్రెస్సెస్ కానీ అన్ని మోడల్స్ అయితే ఉన్నాయండి ఇక్కడ వీళ్ళ దగ్గర. మీరు ఇప్పుడు మీకు స్టార్టింగ్లో నేను చూపించాను కదా, కలంకరీ టైపు ప్రింట్ వచ్చి బాందీ స్టైల్లో కానీ అలాంటి వాటిలో కలర్స్ చూడండి, నిజంగా చాలా మంచి కలర్స్ ఉన్నాయి. మీకు ఇది కాస్ట్ వచ్చి అయితే లాస్ట్ 650 వరకు వస్తాయంట. ఇగోండి ఈ స్టైల్లో ఉన్నాయన్నమాట. చాలా మోడల్స్ ఉన్నాయండి. ఇలాగా కలర్స్ అయితే నిజంగా చాలా బాగున్నాయి. బ్లాక్ కానీ, పీచ్ అండ్ స్కై బ్లూ కలరు, ఇగోండి మస్టర్డ్ ఎల్లో, పర్పుల్ షేడ్, నిజంగా అయితే ఇగోండి సీ గ్రీన్ కలరు అండ్ వైట్ మనకి స్పెషల్గా చాలా ఇష్టపడతారు కదా. బట్ దాని మీద కాస్ట్ వచ్చి 1050 అట్లా ఉంది, కానీ నాకు వాళ్ళు 650-700 లోపు ఇస్తామండి. మోడల్ బట్టి కొంచెం వర్క్ చేంజ్ అవుతుంటుంది. ఎందుకంటే ఒకటి ఇలా ప్లెయిన్ వస్తుంది, ఒకటి ఇలా కొంచెం మిరర్స్ వర్క్ వస్తుంది అని చెప్పారు. అందుకని మీరు ఒకవేళ నచ్చితే కనుక కేపీహెచ్బి మీకు రోడ్ నెంబర్ 2లో ఉన్నదండి ఇది ఈ స్టేషన్. కేపీహెచ్బి రోడ్ నెంబర్ 2 మెట్రో స్టేషన్ ఉంది కదా, పైన మీకు ఇలా షాప్స్ ఓపెన్ చేసి ఉన్నారనమాట. అక్కడ ఇది మీకు ఒకవేళ నచ్చితే కనుక కంపల్సరీ మీరు ట్రై చేయండి పక్క. ఇటు సైడ్ వచ్చినప్పుడైనా ఒకవేళ స్పెషల్గా అవే టాప్స్ కావాలి అనుకున్నా మీరు కంపల్సరీ అయితే తీసుకోవచ్చు. ఆ టైప్ అయితే మోడల్స్ వచ్చి ఇలా ఉన్నాయండి. ఇక్కడ 1 గ్రామ్ గోల్డ్ కూడా ఉంది, ఇలా కూడా ఉన్నాయంట. మోడల్స్ చాలా ఉన్నాయండి, చూపిస్తామంటున్నారు. బట్ ఇక్కడ ఇలా కమ్మల్లో కూడా చాలా మోడల్స్ ఉన్నాయి. నచ్చితే కంపల్సరీ ట్రై చేయండి. నాకైతే ఈ షాప్లో అన్నిటికన్నా స్పెషల్గా నచ్చినవి ఏంటంటే ఈ టైపు టాప్స్ అనమాట. నిజంగా ఈ మోడల్లో అయితే కలర్స్ చాలా ఉన్నాయి, నాకు అది నచ్చింది. ఈ షాప్లో మంచి కలర్స్ ఉన్నాయి. ఇగోండి ఇలా ఈ వర్క్లో కానీ, ఇంకా డిఫరెంట్ వర్క్లో కానీ, మనకి ఇలా థ్రెడ్ వర్క్లో అన్నది ఇప్పుడు మెయిన్ చాలా ఎక్కువ హైలైట్ అవుతున్నాయి టాప్స్. ఇలా చాలామంది యూజ్ చేస్తున్నారు. బట్ కలర్స్ కూడా చాలా మంచి కలర్స్ ఉన్నాయి. నచ్చితే కనుక కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి. హాయ్ ఫ్రెండ్స్, వీళ్ళకి 2 షాప్స్ ఉన్నాయంట. బట్ ఇది ఇంకొక షాప్ అంటనమాట. ఇక్కడ కూడా ప్యూర్ కాటన్ అండి టాప్స్ అండ్ ఇలా సెట్స్ కూడా ఉన్నాయి ఇక్కడ వీళ్ళ దగ్గర. అంటే పక్కన 2 షాప్స్ ఉన్నాయి వీళ్ళకి. మెట్రో పైనే కేపీహెచ్బి అనమాట, రోడ్ నెంబర్ 2 మెట్రో ఉంది కదా పైన, అక్కడ ఇలా షాప్స్ అయితే ఓపెన్ చేశారు. ఇలా 4 టాప్స్ తీసుకుంటే 1000 రూపీస్లో వస్తాయంట. ప్యూర్ కాటన్ అనమాట. క్వాలిటీ కూడా చూశాను, చాలా బాగున్నాయండి, బెస్ట్గానే ఉన్నాయి. మంచి ప్రింటే ఉంది, మంచి వర్క్సే ఉన్నాయి ఇక్కడ. చూశాను, బెస్ట్గా ఉన్నాయి నిజంగానే. అందుకే మీకు నేను రిఫర్ చేస్తున్నాను చూడమని. నచ్చితే కనుక కంపల్సరీ ట్రై చేయండి. చున్నీస్ అండ్ టాప్స్ అన్నీ ఉన్నాయి. నాకు నచ్చింది అయితే వీళ్ళ షాప్లో ఇగోండి ఈ ప్రింట్ అనమాట. ఇది నిజంగా చెప్తున్నానండి, ఓన్లీ శిల్పారామంలోనే దొరుకుతాయి. నేను లాస్ట్ టైం కూడా చూశాను ఒకసారి, అక్కడే ఉంటాయి, ఇంకెక్కడ షాప్స్లో ఉండవు. కానీ ఇప్పుడు ఇక్కడ బయట కూడా పెడుతున్నారన్నమాట ఇలాగా. నచ్చితే కనుక కంపల్సరీ ట్రై చేయండి. ఓన్లీ మీకు ఇది 650లో వచ్చేస్తుంది. నేనైతే వీళ్ళ దగ్గర మాట్లాడిన ఆల్రెడీ తీసుకుందాం అన్నట్టు 650లో ఇచ్చేస్తారన్నారు. చెప్పడం అయితే 1000 రూపీస్ చెప్పారు. కానీ కలర్ చాలా బాగుంది. దీంట్లో కూడా మీకు మోడల్స్ కలర్స్ చాలా చూపించాను. కలర్స్ అయితే నిజంగా లేదు అన్న కలర్ లేదు. వైట్, బ్లాక్, రెడ్ అండ్ పర్పుల్ షేడ్ కానీ, లైట్ పింక్, బ్రింజాల్ షేడ్, అలా కలర్స్ చాలా ఉన్నాయి వీళ్ళ దగ్గర. నచ్చితే కంపల్సరీ మీరు ట్రై చేయండి. ఫస్ట్ టైం మన ఛానల్ చూసిన వాళ్ళు అయితే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని చూడండి. థ్యాంక్ యూ.